중고차에서 출고되는 모든 차량들은 엘림중고차 임과장에 직접 시운전을 체크하고 있고요. 보시게 되면 지금 머플러 라인도 다 깨끗하고요. 부식 하나도 없어요. 네, 프레임도 다 깨끗하고요. 이쪽도 그렇고요. 그리고 배기 라인도 다 지금 보시는 것 같이 깨끗하고. 안녕하십니까, 엘림중고차 임과장입니다. 네, 오늘도 또 외부에서 또 이렇게 촬영하고 있는데요. 오늘도 여러분들에게 가성비 최고의 촬영으로 또 준비를 해봤으니까요. 오늘 비디오도 놓치지 마시고요. 여러분들께서 보실 때 궁금하시거나 구매 의향 있는 분들은 언제든지 상단에 있는 엘림중고차 대표번호로 문의를 주시게 되면 여러분들에게 꼭 만든 가성비 최고의 차량으로 엘림중고차 임과장이 직접 추천해 드리도록 하겠습니다. 엘림중고차에서 출고되는 모든 차량들은 전국 탁송, 전액 할부 모두 가능하고요. 탁송을 받으시는 분들에게는 엘림중고차에서 탁송비 전액이 지원되고 있고요. 또 사무실로 방문을 해주시는 분들에게는 엔진오일을 새로 교환을 해드리고 있습니다. 오늘 여러분들에게 첫 번째로 준비를 한 차량은요, 삼성의 뉴 SM5 플래티넘 LPI 장애인 엘리 모델로 준비를 해봤고요. 오늘 엘림중고차에서 전국 최저가 420만원에 준비를 해봤습니다. 연식은 14년식에 17만 7천 km 운행이 된 LPG 차량입니다. LPG 차량이다 보니까 가성비를 따졌을 때 최고의 가성비 차량이고요. 연비까지 상당히 좋은 차량이기 때문에 420만원 정말 어디에서도 찾아볼 수 없는 최저가로 준비를 해봤습니다. 성능정화 기록부도 보시게 되면 이 차량 완전 무사고 차량이기 때문에 단순견이나 판금견 하나 없는 깨끗한 차량이고요. 세부 상태도 불량이나 미세누유 하나 없는 그야말로 올 양호 깨끗한 차량이다 라고 말씀드릴 수 있겠습니다. 차량은 지금 하부 컨디션도 상당히 깨끗하게 관리가 잘 되어 있기 때문에 서둘러서 문의를 주시면 되겠습니다. 그러면 외관부터 실내 그리고 하부 점검 미션 체크를 해보면서 한번 차량을 꼼꼼히 살펴보도록 하겠습니다. 네, 전체적인 외관 컨디션은 회색 바디 차량이고요. 도수로 라이트 컨디션 백화 현상 없고요. 운두석 라이트 컨디션도 백화 현상 전혀 없이 가리 상태 깨끗하고요. 전체적인 운두석 외관 컨디션은 깨끗하게 관리가 잘 되어 있습니다. 앞쪽 타이어 트레드는 지금 20% 정도 남았고요. 휠 컨디션은 생활의 흔적은 좀 있습니다. 운두석 사이드 미러 전기스 하나 없고요. 운두석 외관 컨디션도 보시게 되면 컨디션 관리 깨끗합니다. 뒤쪽 타이어 트레드는 지금 30% 남았고요. 휠 컨디션 양호합니다. 네, 후면부 컨디션 관리도 깨끗하게 관리가 잘 되어 있고요. 후방 감지 센서 그리고 후방 카메라 장착되었습니다. 네, 트렁크 공간도 깨끗하게 관리가 잘 되어 있고요. 또 이렇게 아래쪽에 보시게 되면 별도의 수납 공간으로 활용할 수 있는 공간이 또 따로 있습니다. 네, 저수석 측면 외관 컨디션도 컨디션 관리 깨끗하고요. 휠 컨디션 양호하고 트레드는 현재 지금 30% 동일하고요. 전체적으로 컨디션 관리는 이 금액대 연식 키로수를 비교를 했을 때 컨디션 관리 정말 깨끗하게 관리가 잘 되어 있습니다. 운전석 도어 쪽에 보시게 되면 축구방 감지 센서가 장착이 되어 있고요. 전동 접이 사이드 미러, 오토 윈도우, 그리고 전동 시트 장착이 되어 있고요. 열선 시트 들어갔습니다. 운전석 시트 컨디션, 그리고 조수석 시트 컨디션 관리 정말 깨끗하게 관리가 잘 되어 있고요. 핸들 컨디션 관리도 이쪽에 살짝 생활의 흔적은 조금 있고요. 컨디션 관리 깨끗합니다. 계기판도 현재 지금 별도의 경고등 하나 없고요. 주행 키로수는 7만 7천 km 운행이 되었습니다. 더 위쪽에 보시게 되면 블랙박스 장착되었고요. 내비게이션 잘 나오고 있습니다. 버튼 시동 장착되었고요. 후방 카메라도 선명하게 잘 나오고 있고요. 지금 현재 미션 컨디션 PRNG 이렇게 체크를 해보고 있는데요. 미션 컨디션도 치는 거 전혀 없이 컨디션 관리 상당히 부드럽다라고 보시면 되겠고요. 아래쪽에 보시게 되면 또 이렇게 전자 C파킹 장착되었습니다. 2열 시트 컨디션은 전혀 사용감 느껴지지 않고요. 2열까지 열선 시트가 모두 장착되었습니다. 컨디션 관리는 금액대에 비해서 정말 깨끗하게 관리가 잘 되어 있습니다. SM5 9997 하부 차량입니다. 뒤쪽에 보시게 되면 소음기 쪽에도 부식 하나 없고요. 뒤쪽 프레임 역시 운전석 쪽 그리고 조석도 뒤쪽 모두 프레임 부식 없이 컨디션 관리 깨끗합니다. 배기라인 컨디션도 보시게 되면 부식된 거 하나 없고요. 엔진 상부 쪽에도 보시게 되면 노유 누수 하나 없는 것 확인할 수 있겠고요. 운전석도 둔석, 롬, 할때링크 모두 깨끗합니다. 조석도 역시 깨끗하고요. 이제는 오일핀 쪽도 보시게 되면 누유되는 거 없고요. 미션 쪽도 누유 누수 없는 것을 확인할 수 있겠습니다. 전체적인 하부 컨디션은 깨끗하다라고 말씀드릴 수 있겠습니다. 네, 오늘도 이렇게 여러분들에게 정말 가성비 너무 좋은 삼성의 뉴 SM5 플래티넘 LPI 엘리 모델로 준비를 해봤고요. 엘림중고차에서 오늘 전국 최저가 420만원에 준비를 했습니다. 연식은 14년식에 17만 7천 km 운행이 된 LPG 차량이기 때문에 가성비를 따졌을 때는 정말
가성비 최고의 차량이다라고 말씀드릴 수 있겠고요. 외관부터 실내 컨디션 또 하부 컨디션도 여러분들께서 보신 바와 같이 정말 컨디션 관리 깨끗하게 관리가 잘 되어 있고요. 한기 차량에서 이 금액대에서는 이 정도 옵션이 들어간 차량은 거의 700만원대 정도 보셔야 되고요. 그나마 삼성 차량이다 보니까 이 정도 금액대에서 옵션까지도 필요한 옵션은 모두 들어간 차량을 구매를 할 수 있다라는 말씀 드릴 수 있겠고요. 엘림중고차에서 출고되는 모든 차량들은 전국 탁송, 전액 할부 모두 가능하고요. 또 탁송을 받으시는 분들에게는 엘림중고차에서 탁송비 전액을 지원해 드리고 있습니다. 또 사무실로 방문을 해 주셨을 때는 엔진오일을 새로 교환을 해 드리고 있기 때문에 차량에 있어서 여러분들께서 보실 때 궁금하시거나 구매 의향이 있는 분들은 언제든지 상단에 있는 엘림중고차 대표번호로 문의를 주시면 되겠습니다. 그러면 바로 두 번째 차량을 여러분들에게 추천해 드리도록 해보겠습니다. 안녕하십니까. 오늘도 또 여러분들에게 추석을 맞아서 정말 가성비 미친 정말 연료비 부담 없이 마음껏 운행을 할 수 있는 또 차량 모델들 중에서 장가성에 제일 없는 차량을 뽑는다고 하면은 렉서스 차량이겠죠. 오늘 여러분들에게 추천을 해드릴 차량은요, 렉서스 NX 이그제큐티브 최고급형 모델로 준비를 해봤습니다. 판매 금액은 전국 최저가입니다. 2,660만원에 판매를 하고 있고요. 이 차량은 문의를 주시는 분들에게는 추가 서비스를 넣어드리도록 하겠습니다. 지금 17년식에 10만 킬로밖에 운행이 되지 않은 하이브리드 차량입니다. 하이브리드 차량이다 보니까 연료비 부담 없이 마음껏 운행할 수 있는 차량이고요. 장고장 걱정 1도 없이 마음껏 편안하게 운행을 할 수 있는 그런 차량이다 라고 보시면 되겠습니다. 고속 주행감이나 또 승차감이나 어느 거 하나 뒤처지지 않는 정말 완벽한 차량입니다. 성능점검 기록부도 보시게 되면 이 차량은 완전 무사고 차량이기 때문에 단순교환이나 판금교환 전혀 없는 깨끗한 차량이고요. 세부 상태도 보시게 되면 불량이나 미신오일 하나 없는 그야말로 준시자크 컨디션이다 라고 보시면 되겠습니다. 그러면 시운전부터 엔진 미션 컨디션을 하나하나 체크를 해가면서 한번 차량을 보도록 하겠습니다. 계기판도 보시게 되면 별도의 경고등 하나 없고요. 주행키로수는 10만 9천 킬로 운행이 되었고요. 이렇게 정품 내비게이션이 장착되었습니다. 블랙박스 장착되었고요. 이렇게 버튼 시동, 그리고 운주석과 조수석, 통풍 열선 모두 장착이 되었습니다. 그리고 이렇게 전자식 파킹과 오토홀드 모두 장착이 되었고요. 전동 트렁크 장착이 되었고요. 그리고 핸들 열선, 측후방 감지 센서, 전동접이 사이드미러, 오토윈도우 모두 들어갔습니다. 참고로 이 차량에는 이렇게 썬루프까지 장착이 되었습니다. 이 차량은 풀 옵션 차량이다 라고 보시면 될 것 같아요. 그럼 한번 시운전부터 한번 해보도록 할게요. 지금 현재 시운전을 이렇게 하고 있는데요. 시운전을 하고 있는데 연식이 17년식에 10만 킬로밖에 운행이 되지 않는 거의 준신자급 컨디션 차량이다 보니까 하부 컨디션도 부식된 거 하나 없고요. 참고로 양해 말씀드릴 것은요, 지금 연휴 기간이다 보니까 지금 카센터가 모두 문을 닫았습니다. 그래서 하부 촬영은 오늘 하지 못하고요. 하지만 하부는 하나도 부식 없는 차량이라는 점 약속드릴 수 있겠고요. 출고해 가시는 분들에게 하부 촬영을 해서 보여드리도록 하겠습니다. 지금 계속해서 이렇게 수연전을 하고 있는데요. 하부 컨디션 너무 부드럽습니다. 엔진룸에서 들어오는 잡소리 하나 없고요. 하부 컨디션도 상당히 부드럽다라고 말씀드릴 수 있겠습니다. 전체적인 외관 컨디션 보시게 되면 하이트 바디 차량이고요. 도수석 라이트 컨디션, 그리고 운전석 라이트 컨디션 100칸 이상 전혀 없습니다. 전체적인 디자인도 보시게 되면 정말 모던하고 깔끔하게 디자인이 잘 뻗었고요. 앞쪽 타이어 트레드도 지금 보시게 되면 90% 이상 남았고요. 휠 컨디션도 까진 거 전혀 없습니다. 조수석 사이드 미러도 지금 까진 거 전혀 없고요. 운전석 쪽 외관 컨디션도 보시게 되면 생활의 흔적 하나 없이 컨디션 관리 깨끗하고요. 후진 컨디션도 정말 깨끗합니다. 쪽 휠 컨디션도 까진 거 전혀 없고요. 쪽 타이어 트레드도 이제 지금 90% 이상 남았습니다. 타이어 내장 모두 신품급입니다. 후면부 컨디션도 보시게 되면 준신자급 컨디션 그대로 유지하고 있고요. 후방 감지 센서, 그리고 후방 카메라 들어갔고요. 이 차량은 전동 트렁크까지 이렇게 장착이 되었습니다. 트렁크 공간도 보시게 되면 상당히 깨끗하게 관리가 잘 되어 있고요. 2열까지 모두 폴딩이 가능하기 때문에 차박이나 캠핑까지 모두 가능한 모델입니다. 트렁크 닫으실 때도 이렇게 버튼 하나 누르시게 되면 편리하게 사용을 할 수 있다라고 말씀드릴 수 있겠습니다. 조석 측면도 보시게 되면 정말 깨끗하고요. 힐 컨디션 내장 모두 생활의 흔적 하나 없이 모두 깨끗합니다. 조석 쪽 외관 컨디션 관리도 생활의 흔적 하나 없고요. 조석 쪽 사이드 미러도 지금 상당히 깨끗하고요. 전체적으로 준신자급 컨디션 그대로 유지하고 있다라고 말씀드릴 수 있겠습니다. 운전석 도어 쪽에 보시게 되면 메모리 시트 장착이 되었고요. 전동접이 사이드 미러와 오토 윈도우 모두 들어갔습니다. 운전석 시트 보시게 되면 전동 시트 장착이 되었고요.
운석 시트 컨디션도 네, 생활의 흔적 전혀 없고요. 사용감 전혀 없는 거의 뭐 준신차급이다라고 보시면 되겠고요. 핸들 좌측에 보시게 되면 전동 핸들 들어갔고요. 핸들 열선 그리고 축구방 감지 센서, 전방 센서 모두 들어갔습니다. 조석 시트 컨디션도 보시는 바와 같이 준신차급 컨디션 상당히 깨끗합니다. 핸들 컨디션도 보시게 되면 까진 거 전혀 없고요. 컨디션 관리 상당히 깨끗하고요. 계기판도 별도의 경고등 하나 없고요. 주행 키로수는 109,000km 운행이 되었습니다. 정품 내비게이션 장착되어 있고요. 후방 카메라 선명하고요. 아날로그 시계 이렇게 장착이 되었고요. 운전석과 조수석 통풍 열선 모두 들어갔습니다. 전자식 파킹과 오토홀도 들어갔고요. 보시게 되면 위쪽에 또 이렇게 블랙박스 이렇게 썬루프 풀 옵션 차량입니다. 지금 현재 PRNG 미션 컨디션 지금 체크를 하고 있는데요. 시운전도 지금 20분 이상을 해봤는데요. 미션 튀는 거 하나 없고요. 미션 컨디션 상당히 부드럽다라고 보시면 되겠습니다. 2열 시트 컨디션도 보시게 되면 준신차급 컨디션 그대로 유지를 하고 있고요. 2열 시트에도 지금 이렇게 전동 시트가 모두 장착이 되었습니다. 컨디션 관리는 상당히 깨끗하네요. 오늘도 이렇게 여러분들에게 정말 미친 가성비, 미친 최저가, 그리고 옵션도 너무 풍부한 풀 옵션 차량이고요. 렉서스 NX 모델이고요. 이그제큐티브 최고급형입니다. 판매 금액은 전국 최저가 2,660만원에 판매를 하고 있고요. 추가로 문의를 주시는 분들에게는 추가 할인까지 넣어드리도록 하겠습니다. 연식은 17년식이고요. 키로수는 109,000km 운행이 된 하이브리드 차량이기 때문에 연비 부담 전혀 없이 마음껏 운행할 수 있는 그런 차량이고요. 외관부터 실내부까지 여러분께서 보신 바와 같이 준신차급 컨디션 그대로 유지를 하고 있습니다. 타이어도 지금 내장 모드 90% 이상 남았고요. 미쉐린 최고급형 타이어로 이렇게 모두 장착이 되었습니다. L6차 출고되는 모든 차량들은 전국 탁송, 전액 할부 모두 가능하고요. 탁송을 받으시는 분들에게는 탁송비 전액이 지원되고 있고, 또 사무실로 방문해 주시는 분들에게는 엔진 오일을 서비스로 넣어드리고 있습니다. 이 차량도 너무 가성비가 너무 좋으니까요. 구매 의향 있는 분들은 서둘러서 상단에 있는 L6차 대표번호로 문의를 주시면 되겠습니다. 그러면 바로 또 다음 차량으로 안내를 도와드리도록 하겠습니다. 두 번째 차량입니다. 두 번째 차량은 정말 우리나라 국산의 명품 중에 명차를 오늘 준비를 해봤습니다. 이제는 정말 감가가 이제는 좀 돼갔고요. 이제는 1,000만원 선에서 제네시스 G80을 탈 수 있는 그런 시기가 왔습니다. 그렇게 감가가 많이 됐고요. 그렇게 감가가 많이 됐음에도 불구하고 L6차에서 전국 최저가의 차량을 준비를 해봤습니다. 오늘 차량은 제네시스 G80 3.3 사륜구동이고요. 럭셔리 모델로 준비를 해봤습니다. 판매 금액은 전국 최저가 1,730만원에 준비를 했습니다. 이 차량도 역시 추가로 문의를 주시는 분들에게는 추가 할인 혜택까지 넣어드리도록 하겠습니다. 연식은 18년식이고요. 키로수는 상당히 짧아요. 연식과 키로수도 너무 좋죠. 6만 킬로밖에 운행되지 않은 가솔린 차량입니다. 이 차량은 지금 성능점검 기록부를 보시게 되면요. 단순 사고 차량입니다. 운전석 쪽 핸들 하나와 그리고 이쪽에 운전석 도어 쪽에 이렇게 판공교환 2개가 들어갔고요. 엔진룸은 깨끗합니다. 이 차량도 역시 추가를 해가시는 분들에게 하부 차량을 또 하부 검사까지 별도로 점검을 해서 출고를 시켜드리도록 하겠습니다. L6차 출고되는 모든 차량들은 전국 탁송, 전액 할부 모두 가능하고요. 또 탁송을 받으시는 분들에게는 탁송비 전액 지원과 엔진오일을 또 서비스로 교환을 해드리고 있으니까요. 언제든지 편안한 마음으로 문의를 주시면 되겠습니다. 그러면 바로 시운전부터 그리고 외관, 실내, 미션 컨디션까지 꼼꼼히 체크를 해가면서 한번 이 차량을 살펴보도록 하겠습니다. 보시게 되면 계기판도 별도의 경고등 하나 없고요. 주행 키로수는 6만 킬로 운행이 되었습니다. 정품 내비게이션 장착이 되었고요. 후방 카메라 상당히 선명하죠. 핸들 컨디션도 까진 거 전혀 없습니다. 스마트 크루즈 컨트롤 장착이 되었고요. 축구방 감지 센서, 차로 유지 보도 기능 시스템, 그리고 전자식 파킹, 메모리 시트, 전동 더비 사이드 미러와 사도 모두 오토 윈도우 들어갔습니다. 옵션은 기가 막힙니다. 시운전부터 한번 해보도록 하겠습니다. 지금 현재 시운전을 하고 있는데요. 이 차량은 지금 대형 세단이다 보니까 앞쪽에 이렇게 헤드업 디스플레이까지 장착이 되었고요. 지금 연식이 18년식에 6만 킬로밖에 운행이 되지 않았다 보니까요. 하부 컨디션도 준신차급 컨디션 그대로고요. 하부도 지금 방지턱을 넘었을 때 로암이나 할때링크 그리고 쇼바까지 모두 어느 거 하나 흠잡을 수 없을 만큼 그 정도로 승차감도 좋고요. 컨디션 관리 준신차급 컨디션이다 라고 말씀드릴 수 있겠습니다. 지금 전면부도 보시게 되면 회색 바디 차량이고요. 노서 라이트 컨디션 그리고 운전석 라이트 컨디션 백화현상 전혀 없습니다. 외관 컨디션은 준신차급 컨디션 그대로 유지를 하고 있고요. 앞쪽 타이어 트레드는 지금 80% 이상 남았고요. 휠 컨디션도
지금 까진 거 전혀 없습니다. 네, 운전석 사이드 미러 컨디션도 깨끗하고요. 운전석 외관 컨디션 관리도 생활의 흔적 전혀 없고요. 틴팅 컨디션도 정말 깨끗합니다. 뒤쪽 휠 컨디션도 깨끗하고요. 뒤쪽 타이어 트레드는 이제 지금 50% 정도 남았습니다. 네, 후면부 컨디션도 보시게 되면 준신차급 컨디션 그대로 유지를 하고 있고요. 후방 감지 센서와 후방 카메라 들어갔습니다. 네, 트렁크 공간도 지금 깨끗하게 관리가 잘 되어 있고요. 대형 세단이다 보니까 트렁크 공간은 골프백 5개에서 6개 정도 들어갈 수 있는 공간을 활용할 수 있겠습니다. 네, 저수석 측면도 보시게 되면 컨디션 관리 모두 깨끗하고요. 힐 컨디션 깨끗하고요. 생활의 흔적 하나 없고요. 저수석 사이드 미러 컨디션도 깨끗하게 관리가 잘 되어 있습니다. 네, 외관 컨디션은 준신차급 컨디션 그대로 유지하고 있다라고 보시면 되겠습니다. 운전석 도어 쪽에 보시게 되면 메모리 시트, 전동접이 사이드 미러와 사도어 모두 오토 윈도가 들어갔고요. 운전석에는 이렇게 전동 시트 장착이 되었고요. 운전석 시트 컨디션 그리고 도수석 시트 컨디션 준신차급 컨디션 그대로 유지하고 있고요. 전수석에는 이렇게 워크인 시트까지 장착이 되어 있습니다. 전동 핸들 장착이 되었고요. 축구방 감지 센서와 그리고 차로 유지 보조 기능 시스템과 전자식 파킹 들어갔습니다. 네, 핸들 컨디션도 까진 거 전혀 없고요. 계기판도 별도 경고등 하나 없습니다. 주행 키로수는 6만 킬로 운행이 되었고요. 내비게이션 그리고 정품 하이패스 미러와 블랙박스 후방 카메라 선명하고요. 지금은 이제 PRNG 지금 미션 컨디션을 체크하고 있는데요. 연식이 18년식에 6만 킬로다 보니까 미션은 준신차급 컨디션 그만큼 미션 컨디션 상당히 부드럽습니다. 운전석과 저수석 통풍 열선 모두 들어갔고요. 핸들 열선 그리고 전방 센서 모두 들어갔습니다. 정중앙에 이렇게 아날로그 시계까지 장착이 되었고요. 네, 2열 시트 컨디션도 사용감 전혀 느껴지지 않고요. 그만큼 컨디션 관리 깨끗하고요. 2열에도 이렇게 열선 시트 모두 들어갔습니다. 네, 오늘도 이렇게 여러분들에게 명품 중에 명품 차량인 제네시스 G80 3.3 4륜구동 럭셔리 모델을 준비를 해봤고요. 이 차량은 서두에서도 제가 말씀드렸듯이 판매 금액은 전국 최저가입니다. 네, 우리나라에서 이렇게 명품 차량을 1000만원대에 지금 탈 수 있는 기회가 왔는데요. 오늘 LM 중고차에서 1730만원에 판매를 하고 있고요. 추가로 문의를 주시는 분들에게는 추가 할인 서비스까지 넣어드리도록 하겠습니다. 여러분들께서도 외관부터 실내까지 꼼꼼히 보신 바와 같이 어느 가나 흠잡을 수 없을 만큼 그 정도로 컨디션 관리가 깨끗하게 잘 되어졌고요. 최저가로 이렇게 LM 중고차에서 특별히 준비를 해봤으니까요. 이 차량에 있어서도 여러분께서 궁금하시거나 구매 의향 있는 분들은 언제든지 상단에 있는 LM 중고차 대표번호로 문의를 주시게 되면 여러분들에게 꼭 맞는 가성비와 여러분들에게 맞게끔 금액을 조정을 하여서 이렇게 판매를 진행해 드리도록 하겠습니다. LM 중고차 출고되는 모든 차량들은 전국 탁송, 전액 할부 모두 가능하고요. 탁송을 받으시는 분들에게는 탁송비 전액 지원과 또 사무실로 방문해 주시는 분들에게는 엔진 오일을 서비스로 넣어드리고 있으니까요. 언제든지 편안한 마음으로 문의를 주시면 되겠습니다. 참고로 이 차량은 지금 최저가로 나왔고요. 컨디션 관리가 상당히 깨끗하기 때문에 빠른 판매가 예상되기 때문에 빠른 문의 부탁드리겠습니다. 그러면 마지막 차량 추천해 드리도록 하겠습니다. 오늘 여러분들에게 준비한 마지막 차량입니다. 오늘 여러분들에게 준비한 마지막 차량은 깜짝 놀라실 거예요. 갑자기 금액이 확 올라갔다 또 확 기하급 수적으로 이렇게 내려가서 깜짝 놀라실 수 있는데 놀라지 마시고요. 가성비 좋은 차량으로 준비를 했습니다. 삼성의 뉴 SM5 플래티넘 LPI 장애인 LE 최고급형 모델로 준비를 해봤고요. 오늘 LM 중고차에서 전국 최저가 540만원에 준비를 해봤고요. 이 차량도 역시 문의를 주시는 분들에게는 추가 할인 서비스를 또 넣어드리도록 하겠습니다. 연식은 14년식이고요. 키로수는 15만 5천 킬로 운행이 된 LPG 차량이에요. LPG 차량이다 보니까 또 가성비 하면은 삼성 차량이고 또 연료비 부담을 더 줄이려고 하면 또 LPG 차량이잖아요. 그만큼 가성비로 비교를 했을 때는 삼성 차량 또 LPG 차량만큼 가성비 좋은 차량이 없으니까요. 이 차량도 역시 빠른 판매가 예상이 되니까요. 여러분들께서도 보실 때 궁금하시거나 구매 의향 있는 분들은 언제든지 상단에 있는 LM 중고차 대표번호로 문의를 주시게 되면 LM 중고차 인가장이 직접 여러분들에게 꼭 맞는 가성비 최고의 차량으로 추천해 드리도록 하겠습니다. 이 차량의 성능 정보 기록부도 보시게 되면 이 차량은 무사고 차량이고요. 운전석 쪽에 판금 교환, 운전석 2열도어와 뒤쪽 핸들, 판금 교환 총 3개가 들어갔고요. 엔진음은 깨끗합니다. 세부 상태도 불량이나 미세누이 하나 없는 오일 양호 판정받은 차량이고요. 이 차량도 지금 외관부터 실내 그리고 미션 컨디션까지 꼼꼼히 체크를 해가면서 보여드리도록 하겠습니다. 전체적인 외관 컨디션은 블랙바디 차량이고요. 저수석 라이트 컨디션 그리고 부서 라이트 컨디션 백화현상 없고요. 전체적인 외관 컨디션은 깨끗하게 관리가 잘 되어 있습니다.
앞쪽 타이어 트레도 현재 지금 50% 정도 남았고요. 휠 컨디션도 네, 양호하고요. 운전석 사이드 미러 컨디션도 까진 거 전혀 없고요. 운전석 외관 컨디션도 보시게 되면 생활의 흔적 하나 없습니다. 그 정도로 깨끗하고요. 뒤쪽 휠 컨디션은 이쪽에 이렇게 살짝 생활의 흔적은 있고요. 뒤쪽 타이어 트레드는 이제 80% 이상 남았습니다. 네, 후면부 컨디션 관리도 깨끗하게 관리가 잘 되어 있고요. 후방 감지 센서와 후방 카메라 들어갔고요. 네, 트렁크 공간도 깨끗하게 관리가 잘 되어 있고요. 트렁크 공간 활용성에 있어서는 골프백 2개에서 3개 정도 들어갈 수 있는 공간을 활용할 수 있겠습니다. 네, 저수석 측면도 보시게 되면 컨디션 관리 깨끗하고요. 저수석 사이드 미러 컨디션도 까진 거 전혀 없습니다. 전체적으로 컨디션 관리는 네, 모두 양호하다라고 보시면 될 것 같아요. 운전석 도어 쪽에 보시게 되면 측구방 감지 센서 들어갔고요. 전동 접이 사이드 미러, 오토 윈도우, 그리고 메모리 시트, 전동 시트, 그리고 열선 시트 모두 들어갔고요. 최고급형 브라운 시트 장착되었습니다. 운전석 시트 컨디션, 조수석 시트 컨디션 모두 깨끗하고요. 핸들 컨디션도 보시게 되면 까진 거 전혀 없고요. 계기판도 별도의 경고등 하나 없습니다. 주행 키로수는 15만 5천 킬로 운행이 되었고요. 위쪽에 보시게 되면 블랙박스 그리고 전자식 파킹 장착이 되었고요. 버튼 시동 들어갔습니다. 후방 카메라도 상당히 선명하고요. 지금 현재 미션 컨디션 PRNG를 해보고 있는데요. 미션도 지금 튀는 거 전혀 없고요. 미션 컨디션 관리도 상당히 부드럽다라고 말씀드릴 수 있겠습니다. 네, 2열 시트 컨디션은 전혀 사용감 느껴지지 않을 만큼 그 정도로 컨디션 관리 깨끗하고요. 2열까지 모두 열선 시트 모두 장착이 되었습니다. 0442 하부 차량입니다. 하부 쪽에 보시게 되면 네, 소음기 쪽도 보시게 되면 네, 하부 컨디션 양호하고요. 프레임 쪽도 보시게 되면 네, 큰 부식 없이 컨디션 관리 양호합니다. 전체적인 배기 라인도 지금 부식된 거 하나 없이 깨끗하고요. 엔진 상부 쪽도 보시게 되면 누유는 수 없고요. 오일팬더 쪽도 보시게 되면 누유 없고요. 미션홀 쪽도 지금 누유되는 거 하나 없습니다. 운전석 쪽도 보시게 되면 중석이나 로 할때 링크 모두 깨끗하고요. 저석도 역시 네, 부식된 거 없이 컨디션 관리 상당히 깨끗합니다. 네, 오늘도 이렇게 여러분들에게 가성비 최고의 차량 삼성의 뉴 SM5 플래티넘 LPI 장애인 LE 최고급형 모델을 준비를 해봤고요. 오늘 엘림중고차에서 전국 최저가 540만원에 준비를 해봤고요. 문의를 주시는 분들에게는 네, 추가 할인 서비스까지 넣어드리겠고요. 엘림중고차 출고되는 모든 차량들은 전국 탁송, 전액 할부 모두 가능하고요. 탁송을 받으시는 분들에게는 탁송비 전액 지원과 또 사무실로 방문해 주시는 분들에게는 엔진오일을 서비스로 교환해드리고 있습니다. 또 차량도 지금 보시는 바와 같이 네, 무사고 차량이고요. 네, 운전석 쪽 2열도어와 뒤쪽 핸다 그리고 조석도 도어 이렇게 판금 교환 들어갔고요. 엔진 너무 깨끗하고 세부 상태도 불량이나 미세누이 하나 없는 깨끗한 차량입니다. 오늘도 이렇게 여러분들에게 전국 최저가 가성비 최고의 차량들로만 여러분들에게 총 4대의 차량을 추천해 보았는데요. 이 차량들도 있어서 여러분들께서 보실 때 궁금하시거나 구매 의향 있는 분들은 언제든지 상단에 있는 엘림중고차 대표번호로 문의를 주시면 되겠습니다. 오늘 준비한 차량들은 전국 최저가 금액으로 모두 준비를 해봤으니까요. 구매 의향 있는 분들은 서둘러서 문의를 주셔야 됩니다. 놓치면 없습니다. 네, 그만큼 컨디션 관리 모두 깨끗하니까요. 언제든지 편안한 마음으로 문의를 주시면 되겠습니다. 네, 엘림중고차 모든 구독자분들과 시청자분들 모두 행복하고 즐거운 추석 연휴 잘 보내시기를 바라겠고요. 오늘도 이렇게 긴 영상 시청해주셔서 대단히 감사드리고요. 지금까지 엘림중고차 임과장이었습니다. 감사합니다.